자, 초승이 양이 보러 왔어요. 네, 양이 봤어요, 초승이. 별 관심 없어요. 야옹이 사람 좋아가지고. 야옹이 좀 봐. 초승아, 못 집어보자. 멋지 멋지 어딨어 멋지. 애들이 오늘 관심이 없네. 네, 초승이 야옹이 쳐다도 안 봐요. 야옹이 좀 보자. 야옹이 야옹이 무슨 야옹이. 아이고 또 쫄보라 가지고. 네, 모찌 관심 없습니다, 유리에서는.